start. 시작. 왜? 아, 진짜. 우리 애플을 부르가 본다. 이제 애플은 시작합니다. 앞에 있어. 조금 더 뒤로 가고. 그렇지. 그리고 앞으로 나오면서 발은 움직이지 말고 쳐. 그렇지. 자, 갑니다. 응. 오! 안다! 안돼, 이렇다. 이길까요? 이거 가기 때문에 이거 진짜. 엠모 내가 치면 3루로 가. 목표 떴. 오케이. 이거 엠모 같은데 진짜. 이게 엠모가 칠까? 어떻게 할래? 네, 태그한테 해보고 싶어서 엠모가 엠모가. 아까 내가 투자할 거야. 태그한테 할 거야. 태그한테 할 거야. 이거. 앉아! 응, 둘 다 1, 2루에 이길 때야! 홈으로 들어온 주자. 타자가 되었다. M 1루 주자에 1루 주자. 1루 주자 해줘. M 2루로 가. 내가 치면. 자, 힘차게 들려야 돼. 응. 오늘 아니야, 휘둘렀으니까 스트라이크. 스트라이크. 볼. 들어갔어. 오! 아우! 맞지? 네. 일단 2루로. 네, 또 쳐. 일단 가야지. 왜 공이 1루로 가가지고. 오! 안돼? 자, 이거 진짜 잘 쳤어, 안타야. 그렇게 치는 거야. 아까처럼 힘차게 엄마 휘두르니까 3루까지 갔다. 좋았어. 엄마 3루까지 갔다. 좋았어. 아빠 근데 원아웃이야. 참고로. 아, 진짜. 아까. 스트라이크. 스트라이크. 공이 없어. 버스윙하면 안 돼. 아우, 쓰리아웃. 안 하거든. 공이 하나 어디 갔지? 움직여서 수술을 못하긴 한데, 잘해요. 또 하나만. 못하는 거 잘한다. 우리 팀이라도 못하지만 나는 잘한다. 응.
자, 공 줄게. 뭐 일로서 해. 공 여기 있다. 잠깐. 맞아. 공 다 줬어. 일로서 서 있는 걸 하나 만들어야 돼. 괜찮아. 일로서. 자, 이제 해보자. 뭐 일로서. 일로서. 정리가 있으면 안 되고 아빠가 치는 갔다고 잡아야 될 거 아니야. 와, 뭐 잘. 응. 뭐 중간에서 뭐 하냐? 아, 뭐. 엄마한테 땅볼 가면 주원이가 일루로 뛰어가야 돼. 아우, 근데 주원이는 치수가 그거보다 없어. 그거가 있어서. 아, 맨손 캐치. 아, 맨손 캐치 실패했어. 아, 글러브. 글러브. 아, 글러브. 글러브를 껴야 그런 거 없지. 왜? 왜 보여줬어? 왜? 보여줬어. 뭐야, 이거? 손가락을 빼야겠어요. 오케이. 손가락 안 빼야겠어요. 살짝 위쪽으로. 좋았어. 좋았어. 자, 수명이 이야. 안타. 일로 던져. 으이가. 자, 이제부터 본격 던질 거야. 응. F가 이제부터 변속구 던진다. 응. 변속구. 오! 강석구 맞아. 볼. 오, 강석구 맞아. 핵강속구. 이거 다 핵강속구 파워. 볼. 그리고 두골 투스트라이크. 두볼 투스트라이크. 그냥 블랙 추가하는 거 아니야? 어떻게 해? 와! 잡아. 홈런! 아, 뭐야! 뭐야? 공 맞고 튀었어.
아빠 원아웃이야? 어, 9점. 1대1 동점. 아빠 2점을 먹어. 마운드를 내려오고 있습니다. 일모 수사하세요. 그럼 주원이가 땅볼 잡으면 엄마한테 잘 던져줘야 돼. 어. 던져. 파울 아니고? 일모 저로 가야 돼. 안타. 아 뭐야 이거. 아니 파울이었어 근데. 파울 아니야. 파울이네. 파울 아니야. 아니 순수 앞에 땅볼로 떨어졌잖아. 파울 아니야? 그럼 파울 아니야. 파울이 아니고 F. 아니래. 적당히 잘 굴러가는데 파울은 아니야. 엄마가 1루 빨리 가볼게. 엄마 파울이라고. 수명이랑 1루로 가 무조건. 어, 맞아. 이게 맞아. 알았어. 이거 아웃. 1루는 세이프. 굿. 밟고 왔어. 밟고 돌아왔어. 너 이번에 아웃 잘 시켜봐. 아이고 미안. 볼. 볼. 안 좋고 난 안 좋고. 있었어. 엠모. 맞아, 거기에 있어. 거기에 있으면 더 아웃 시키기 쉬우니까. 주원이가 뛰어갈 수도 있고, 엄마가 뛰어갈 수도 있고. 간다. 아우. 밟고 있어야지. 엠모 끝이야. 저거는 밟고 있어야 된다고 그러니까 나도 안 나왔잖아. 자, 원래 수비수들이 잡고 이렇게 하면 그냥 지나가. 교대. 이대라고? 교대. 오케이. 엠모 2번 닫아해. 아휴, 닫아야 시간 돌아갔다. 무서워서 못 잡겠죠. 아, 잡을 수 있었는데. 엠모의 수비에. 엠모 다음 투타에 2번 타자. 여기 바울 쪽에다 기다리고 있어. 바울. 이번에 정말 쳐. 야, 주원아. 응? 때 앞으로 가지 말고 아빠 쪽으로 기다려. 아빠 쪽으로. 이렇게. 그렇지. 그렇게. 그러면 진짜 방금 홈런 나왔을 것 같아. 그럼 그건 또 바울 오버야. 되는데, 이러면은. 자, 침착해. 오! 안타. 일단 이렇다. 이루다. 자, 이주인님 주장 공을 주셨습니다. 침착하게 던져봐. 잘했어. 일단
누가 한번 해볼 수 투자해. 오, 왔다. 예쁘다. 공 안 맞으려고 지나가고 났어. 아, 왜 목이 잡아. 잡아. 아웃이야, 세이브야? 아웃이야, 세이브야? 아우, 세이비야. 세이브야? 세이브. 공은 넘어가고 안 좋아? 근데 주자가 먼저 들어왔어? 나부터. 나부터. 자, 가자. 애무 이루두자. 애무 이루두자. 내가 지금 홈까지 가. 뭐야, 애무. 거기 좀 너무 가까이 왔어. 야, 애무 나가 있는 거야, 뭐야. 응. 너무 가까이 왔어. 됐어. 그리고 앞으로 이쪽으로 뒤지지 말고 아빠 쪽으로 뒤져. 그렇지. 조금 뒤로 가고. 조금 이쪽으로. 그렇지. 거기서 치는 거야. 거기서 아빠 쪽으로 뒤지면서 치는 거야. 그러면 오케이. 홈런이 많이 나. 오, 엄청 잘 쳤지. 그치? 3루까지 가볼게. 1-3루, 주자 1-3루. 어디까지 나가 있어? 주환이 한번 쳐. 아, 내가 3루잖아. 주환이 쳐. 아, 내가 쳐. 방금 좀 기억하고. 어이, 아빠 쪽으로 디디면서 힘차게 스피 돌리는 거야. 어. 한번 해봐. 잘했어. 엄청 잘했어. 자, 아우, 감독고 진짜. 에이. 아빠 쪽으로 디뎌야 돼. 앞쪽으로 디디지 말고. 엠버 쪽으로. 그렇지. 앞쪽으로. 공이 오는 곳 같은 곳으로 너 디디면은 공을 못 쳐. 투스트라이. 아, 뭐해. 1. 아우. 아, 투아웃. 내가 3루자해. 아, 진짜 어이가 없네. 강석구. 아, 진짜. 강독군데 파울. 강석구. 아, 진짜. 앞으로 디디지 말고. 아, 진짜. 강독군 진짜. 안타. 애무가 쳐. 공 들어온 김에. 이거 물로 해봐야겠어. 1-2로 주자 2대2. 물로 해봐야겠어. 너무 좋아. 너가 한번 해봐. 좋았어. 견제만 언제나 잘해야 돼. 도루야? 아웃이야, 세이브야? 세이비야, 내가 먼저 왔어. 나는 박팀입니다. 자, 아이고. 파울. 누구한테 슬라이딩이 최고야. 아니, 진짜. 됐다. 자. 오케이. 아우.
아빠는 이걸로 칠게. 이제 그럼 그걸로 지금 F 어쩌 하시라. 아빠 홈런 치고 싶어. 아, 뭐야? 근데 강속구는 이거야. 핵강을 놓고. 응. 핵도 핵개가를 놓고. 봐봐. 볼. 주원아, 글러브 껴야지. 그래야 1루 가서 잡을 수 있지. 내가 추천하는. 핵 강속구도 스트라이크를 던져야 되는 거야. 내가 1루로 할게. 내가 1루로. 뭐야, 잡아. 이거. 아우, 잘 쳤어. 겨우 잡았어. 계속 부러질 거야. 파울. 아우. 파울. F. 잘 치고 감독인데. 던질게. 잠깐만, 엄마 수비 준비해. 어머니 대도로서 1로 던져야만 해. 던진다. 잠깐만, 엄마 수비 준비하고 됐어. 볼. 아니. 강속구라도 스트라이크를 넣어야 강속구지. 스윙. 퍼스윙, 원 스트라이크, 투 볼. 오! 투수 앞단 볼. 투수가 아웃 시키네. 투 아웃. 글러브에 쏙 들어갔어? 공이? 공 하나만 들고. 그래야 수비를 할 수 있지. 잡아. 이거 빨리. 네. 이거 아직 못 잡아. 내가 던져보자. 강속구. 오! 스트라이크. 이번엔 강속구인데 스트라이크였어. 이거 치워버려. 신경 쓰여. 스윙. 이거 어떤 스트레이트였어? 어떻게 던지? 아우! 아닌가? 퍼스윙 삼진. 어떻게 던지? 미스를 못잖아. 응. 그냥 뒤에까지 할 뒤에까지 하자. 몇 텐데? 나도 이걸로 친다. 너 이걸로 치면 했고. 응. 무거운가, 이거? 그걸로 연습해 볼래? 좋아. 무거워. 그거 그러면 나무 배트 나중에 못 사겠다. 이걸로 하는 거. 연습 그래. 많이 하고 나무 배트 그때. 나. 오. 차? 자. 받아가겠어? 이미 내가 치렀어. 좋아할 거야. 조심해. 던지면 아웃될 수도 있어. 던지면 아웃될 수도 있어. 던지면 아웃될 수도 있어. 오! 아우! 이리 아우. 이리 아우. 몸이 왜 이리로 가는 거야? 나 이리로 다시. 내 거가 뛰고 다시 한다. 아니, 너가 쳐야지. 멤버가 뛰고 다시 한다. 너가 쳐.
다시 너무 커. 나 이거 진짜 다시 해야겠어. 됐고, 이 원래 돌림감을 이러지 않아. 맞아, 그러지 않아. 됐고, 그러면 반칙 반칙이야, 쳐. 그래. 아이, 아우, 일로, 아우, 일로 못 돌아갔어, 주원이가. 일로 돌아갔어야지. 아빠가 다음부터 일로 돌아가야 돼. 아, 뭐야! 경사이다, 경사. 아니, 둘 다 왜 이렇게 힘들어? 맞아, 너 힘들어, 그지? 야, F. 아니야, 3아웃이야. 쓰리아웃이야. 3아웃이야. 아, 왜냐면 엄마가 아빠 잡았으니까 아웃이지. 너는 아웃이잖아. 음. 정말 아웃이잖아. 왜 인도를 왜 던지냐고. 순식간에 공격이 끝났어. 아이, 이번에 진짜, 이것도 끝내버릴 거야. 경살 플레이. 끝내버릴 거야. 끝내버릴 거야. 근데 강석구도 스트라이크를 잘 던져야 돼. 던질 줄 알아야 돼. 아유, 주원아, 글러브 없으면 일루에서 공 못 봤잖아. 근데 아빠 이 사이로 치는데. 오! 원스트라이크 원볼. 이야. 볼. 아,